콧골이 그냥 피곤한 게 아닙니다. 심장마비 신호일 수 있어요. 콧골이 단순히 피곤해서 그런 걸까요? 사실은 심장마비 신호일 수 있습니다. 콧골이는 종종 수면무호흡증과 연결됩니다. 자는 동안 호흡이 반복적으로 멈추면 혈압이 치솟고 산소 공급이 줄어들죠. 그 결과 심장마비 뇌졸중 위험이 크게 올라갑니다. 특히 50대 이후 콧골이가 심해졌다면 절대 방치하면 안 됩니다. 불규칙한 맥박, 아침 두통, 낮 졸림까지 동반된다면 빨리 검진을 받아야 합니다. 콧골이 단순한 습관이 아니라 생명을 위협하는 경고등일 수 있습니다. 오늘 밤부터 그냥 넘기지 마세요.